วัสดีกันอีกรอบค่ะ มาต่อคลิปค่ะ ต่อจากคลิปหว่างหั้นมาถ่ายกันให้เบิ่งเนาะว่า มีอีหยังแหน่ เขาเฮ็ดอีหยังกันแหน่ แกะสลักรูปหมา Kummakaakaan haluatko? Mä mietin. Joo. Joo, haluan. Onko sulla rahaa? On. Onko sinulla? Neljä. No niin, osta. Oh, ei, osta sinä. Täällä on reppu. Tuossa. Sinä et halua. Haluatko? En mä tiedä, paljonko maksaa. En minä tiedä, kato. ปกติจะใช้การ์ด จะใช้การ์ดซื้อของซื้อหยังนะ คันหม่องใดเขาบ่รับการ์ด เขาก็ต้องมีเงินซื้อเองเนาะ คันบ่มีเงิน เขาบ่เอาการ์ด เขาก็บ่ได้กินค่ะ แต่หากเนาะ อันบ้านหลังนี้คือขายกาแฟ ขายไส้กรอกย่างนะคะ Mitä haluat? En mitään. Coffee ดีกว่าอ้วน ฮะ Coffee. I take coffee. อันนี้คนอยู่ทางลับ อยู่ทางอันทางพุ้นไหม เขาเอิ้นอีหยังเกาะ ลัปแลนด์ไหม แต่งตัวแบบนี้อ่ะ คือคนอยู่ทางลัปแลนด์ เพราะว่าทางพุ้นมันหนาวแฮง หนาวแฮงสุดๆ นะคะ ติดขั้วโลกเหนือ อ้วน เอาตะ ฮะ เดี๋ยวกันเด้อพี่น้อง ซื้อของกันเด้อ มาต่อ มาต่อ ซื้อกาแฟก่อน Kiitos. Kiitos. Tarviiko semmo? Aha. อ๋อ เห็นปะ ของข้อยกินโกโก้ร้อน ของอ้วนเอากาแฟ Kiitos. กาแฟมันบ่ค่อยฮ้อนพี่น้อง เพิ่นก็เลยบอกให้เอาโกโก้แทน ก็ได้จ่ายกาแฟ ได้แถมโกโก้แก้วหนึ่ง เออ Kakao on kuuma. Joo, tosi hyvä. Sä laita pois tämä. Hyvin. หิมะหนาวๆ กินโกโก้ร้อนๆ พี่น้อง ร่างกายอบอุ่น แซ่บ แซ่บ Tosi. No, I go to. Tosi hyvä maistaa. No kyllä mä tiedän, on tosi hyvä. อ้วนใส่ถุงมือทำงาน เอาเถอะจ้ะ แต่หักเนาะ บ้านหลังน้อยนี่เขายกขึ้นมาตั้งไว้เด้นี่ ยกมาแล้วก็ตั้งปึ้ง หม่องเก็บเงิน ตั๋วค่าเข้า บ่ได้เสียค่าเข้าดอก แต่ว่าเสียค่าเล่นของเด็กน้อย ราคาก็บ่ส่ำใดเนาะ ก็เบิ่งเอาแล้วแต่ว่าเฮาสิเล่นอีหยังเนาะค่ะ ก็แพงอยู่เด้อพี่น้อง อันนี้ของเด็กน้อย อันหมื่นหิมะนั่น 2 ยูโร 15 นาที ม่วนกุ๊บ กลับมาหม่องเก่า อ้าย แซ่บหลาย โกโก้ฮ้อน มีแฮงเด้ บ้านเฮาอันกินโกโก้เย็นกับกาแฟเย็น ชาเย็น ทางนี้ฮ้อน Jaksaako ajaa siellä paikkaa, makkaraa paistaa siellä? อ่ะ อ้วน บักอ้วนบ่ได้ยินข้อย มันฟังเพลง อ้วน บ่ได้ยิน อ้วน Voi että. Mitä? 10 kertaa huutaa. Mitä? Kuuntele hiljaa. Jaksaako ajaa siellä? Paistaa makkaraa. ชวนอ้วนไปย่างไส้กรอกทางพุ้น ไปบ่ อ้วนว่า เออ ไปก็ไป อันนี้ก็เป็นร้านกาแฟคือกันนะคะ ไปก่อนพี่น้อง เดี๋ยวไปฮอดพุ้นสิถ่ายให้เบิ่งอีก สิเก็บมาให้เบิ่งกันเรื่อยๆ นะคะเด้อ สวัสดีทุกคนค่ะ